윗집에서 미친듯이 뛰길래 참다 안 되겠어서 올라왔음. 덩치도 크고 무섭게 생긴 남자가 나오더니 기다리고 있었습니다. 순간 쫄았는데 그게 무슨 소리냐고 했더니 저도 윗집에서 뛰길래 아랫집으로 전달한 거거든요. 윗집에서 안 뛰면 저도 안 뛰겠습니다. 이런 말도 안 되는 소리를 씹는 거임. 도저히 말이 안 나와서 잠깐 봉조 있다가 같이 올라가서 말을 해볼까요? 라고 하길래 어이가 없어서 일단 같이 올라가보. 너무 뛰어서 올라왔습니다. 미안해요. 집에 애가 있어서요. 조심할게요. 네, 조심해주세요. 이러고는 고분이 그냥 내려가는 거야. 크크크. 이게 뭔가 싶어서 한마디 했어. 아니 윗집에서 뛴다고 그쪽이 왜 뛰어요. 윗집이랑 해결할 문제지. 혼자 올라가기는 좀 무서워서요. 잠시만 기다려보세요. 라고 하더니 집에서 귤 한 봉지를 갖고 나오더니 같이 가주셔서 감사합니다. 다음에 또 부탁드려도 될까요? 덩치도 산만한데 무슨 겁이 그렇게 많나 싶었는데 일단 알겠다고 하고 내려오. 며칠 뒤에 엘리베이터에서 만났는데 그때 이후로는 윗집 조용해졌다고 고마워하더라. 아무리 생각해도 혼자 다 해결한 것 같은데.